아이는 봉삼입니다. 봉삼. 봉삼 뿌리를 캐가지고 속싱을 빼고 사용하면 되는데요. 각종 피부염에 탁월한 효과를 가지고 있습니다. 약명은 백선피라고 합니다. 백선피. 아토피, 피부병 이런데 끓여서 사용하면 효능을 볼 수 있습니다. 이렇게 생겼습니다. 이 아이들은 바디나물입니다. 바디나물. 뿌리는 약명으로 전호라고 하고요. 이렇게 성장하면서 이렇게 생겼습니다. 얘도 계곡에 들어가면 흔히 볼 수 있습니다. 약성은 기침 가래를 삭혀준다라고 되어 있습니다. 산 계곡에 들어가서 갈증 나고 할 때 뿌리를 캐서 씹으면 갈증 해소가 됩니다. 이 아이는 야생 참당귀입니다. 1m 이상씩 크는 아이고요. 이 아이들은 계곡 쪽으로 가면은 흔히 볼 수 있는데요. 키는 1m 이상씩 크고요. 약성은 혈액순환을 촉진하여 생리통, 생리불순, 타박상, 골절상 등을 개선한다라고 합니다. 여자분들한테는 참 좋은 약초죠. 약초 이름으로는 토당귀입니다. 향도 좋습니다. 배경 좋습니다. 산세.